দিতা চাইন নি? আজকে আমরার দাবি লইয়া, আমরার যে অধিকার লইয়া ঘরো যাইতাম নি? যদি আমরা ঘরো যাইতাম চাই, তে আপনারা সকাল থাকি যেলা সুশৃঙ্খলভাবে শান্তি অইয়া, শান্ত অইয়া বইছইন, এলা বওয়া লাগবো। আমরা অনো বওয়া লাগবো। আমরার পিছে আরো ভাই অকল আছইন, ছিতরাইল আরো ভাই অকল আছইন, চার দোকান, পিছের চার দোকানে আমরার বহুত ভাই অকল আছইন। আপনারারে আমরা কইরাম, আপনারা মাঠো আইউক্কা, আমরার লগে সামিল অউক্কা, আমরার লগে বউক্কা, আমরা শান্তিপূর্ণভাবে বইমু। আমরা যারা উবাই গেছি, আমরা একটু বইছিমু। অখন আমরার সামনে বক্তব্য রাখবা সিপিবি সিলেট জেলা কমিটির সভাপতি সৈয়দ ফরহাদ হোসেন। তাইন আমরার মুরব্বী, আমরার গুরুজন, তাইন মাতবা, আমরা ঠান্ডা অইয়া হুনমু। উপস্থিত সংগ্রামী শ্রমিক ভাইয়েরা, আসসালামু আলাইকুম। আপনারা একটা কথা এখানো কওয়া অইছে না, আপনারা আজকে এক মাসর উপরে আপনারার রিক্সা চলে না, আপনারা ঘরো বই। একদিন আন্দোলন করছলা, এই আন্দোলন বেপতি অইগেছে, অওয়ার পরে আপনারা ঘরো বনা। আইজ এক মাসর উপরে চলের, আপনারার মাত আপনারা মাতরা না। গত 22 তারিখ, গত 22 তারিখ আপনারার কিছু নেতা অকলে আমরার লগে যোগাযোগ করছলা। আমরা মানে আমরা একটা রাজনৈতিক পার্টি, ইটার নাম বাংলাদেশের communist party Sylhet. Communist party অইলো শ্রমিক শ্রেণীর পার্টি। আমরা শোনার পরে সাথে সাথে আপনারার দাবি লিখিতভাবে স্মারকলিপি করিয়া আপনারার নেতা অকল লইয়া ডিসি সাবর গেছে গেছলাম গত 22 তারিখ। সকালে তাইন টাইম দিছলা, আর দেখা করছইন সন্ধ্যার সময়, আমরা হরিয়া আইছি না, দেখা করিয়া তারপরে আইছি। অখানো আমরা তানরে অনেক অনুনয় বিনয় করছি, ডিসি সাবরে বুঝাইবার চেষ্টা করছি যে আমরার খাওয়া নাই, ভাত নাই, শিক্ষা নাই, স্বাস্থ্য নাই, চিকিৎসা নাই, আমরার রুটি রুজি বন্ধ অইগেছে গিয়া। আপনে যে যে কারণ দেখাইরা, এই কারণগুলা সঠিক।